কুরবানির গরুর মাংস। আর আপনারা দেখরা। বহুত সিয়াম সাধনার পরে কিন্তু কুরবানি আইছে। আপনারা জানেন যে সারা সিলেট বন্যায় কবলিত আছিল। এরপরেও আসলে যতটুকু ভাবা হইছিল যে কুরবানির গরু কম দেওয়া হইব কুরবানি, কিন্তু না, কুরবানি ঠিক হইছে। প্রচুর মানুষ আসলে গতকাল রাইত হাজির বাজার, আপনারা দেখছেন। আজকে জামাতর পরেও কিন্তু শুরু হয়ে গেছে কুরবানির ঈদের গরু কাটা, আর চলের সব জায়গাতে। সবরে ঈদ মুবারক। মাংস অইব 4.5 মন বিশালর। গরু তাজা আছিল, মানে উষা কম অইলেও তাজা বেশি আছিল। আতাই চালান তাজা আছিল না, ইন্দু? পাইছিলায় নি বাড়ি তো? কোনটা? আতাইশা? কুরবানির গরুর মাংস আতরা দি খাইলে মজা লাগে না, ইন্দু আতাইশা? হ্যাঁ? হ্যাঁ, বুতালি পাইছো না নি? ও বুতালি, ও নো। তো সুমন ভাই, কিতা খালতা পারো নি? আমারে কইয়া, আইতা কইয়া বাদে, বাদে এখন নুরবেড়া। যাই হোক, আমরা আপনারারে দেখাইলাম সিলেটের ম্যাগাজিন টিভি থাকি সরাসরি লাইভ, যেটা এমনি মাততো না, লাইভ চলে, এমনি মাততো না। এ, বুতালি ওখান দে, এই। বড় দাম না দিলে? যাই হোক, কোরবানির গরু কাটাকাটি অর, আপনারা যারা বিদেশ আছইন তারা হয়তো দেখা মিস কররা বাংলাদেশে। আমরা এর লাগি ছোট্ট একটা ভিডিও দিলাম ইনশাআল্লাহ। আপনারা হয়তো দীর্ঘদিন পরে এই দৃশ্যটা দেখা। আমরা সিলেটের ম্যাগাজিন টিভি থাকি সবসময় কিন্তু বাস্তবতা দিই, বাস্তব ভিডিওগুলো দিয়ে থাকি। আজকে বাংলাদেশে ঈদ শুরু হইছে, ঈদের জামাতের নামাজ আদায় করিয়া মানুষ কোরবানি দেওয়া শুরু করছেন। গ্রামর একটা দৃশ্য, গ্রাম থাকি কিভাবে গরু কোরবানি দেওয়া হয়, কাটিয়া বানানি হয়, সব মিলিয়া এই দৃশ্যগুলো আমরা আপনারা দেখাইলাম। খুব সুন্দর মাংস অইছে গরুর, আমরা আপনারারে দেখাইরাম। কোরবানির গরুর মাংস বানানি অর। সিলেটর হাতকরা দি কোরবানির গরুর মাংস খাইলে খুব মজা লাগে। গ্রামর সব মিলিয়া গরুগুলা কাটাকাটি অয়। যারা আছইন, লাইক দেউক্কা, শেয়ার দেউক্কা, আর লগে থাকউক্কা। মকবুল গেছে কিন্তু। সুহান ভাই, বাবুয়া নিবা? ইয়া, এখান ডাইনাত করতে পারবে না তুমি। আমার বাবুয়া দিয়ে অকল কাম হয়। সব তা নেই। ভাত খাওনি বাবার দি। কই বাবার দি ভাত খাওনি? বাবার দি ভাত খাই। এই কি দাও হলো? বাবার দি ভাত খাই, ভাত খাই, বেশও লাগেনি বাবার দি। তোর কল্লা চুলাই না, গরুর কল্লা চুলাই। কার কল্লা? মকবুল কল্লা নি? ওই, ওই, কিতা কইন বেশি ভাই ধরে? ও, কো আইছে? হয়। মামু? কও দা, আগর ওখান কইয়া দেও তারে। নিবে মকবুল। তোর কল্লা দিয়া চুলাইলাস। আয়, আয়। আয়, আয়, আয়। আয়। আয়, আয়। আয়, আয়। এ তার আছে নি? আমি তো কই, হে কিতা অইলো? তার চিন্তা যে চিন্তা করছি আমি। এই দেখি, ভালা আছে। আমরা যাই, আমারটা কুদা দিল, দিয়ে দিল। ওটা না বড়। এটা তার গাড়ি এখানে লাগবে না গো। আমি তো এটা বইয়া লইয়া তো গাড়ি আছে। তারা কইলে তো তার গাড়ি তো লইয়া আইতে আইতে। ইয়ার অখন ঘুম ভাঙছে নি তোমার? হ্যাঁ? ও রাফান, অখন ঘুম ভাঙছে নি? মাদিটা ওলা অই গেছে, সেম। ও, সেম কালার। ইটার দাম অইছে 1,22,000 টেকা। আর সিটো গেছে 6,100 মানে। সিটো 6,100, আর গাড়ি ভাড়া 1,000, অউ গেলো কত? 29,100 টেকা। মাংস মোটামুটি 4.5 মন অইবো। আর ইটা রাইত কিনলে ইটার দাম অইলো মানে 1.5 লাখর উপরে। অয়। রাইত বাছুর এটা বিকছি 1 লাখ টেকায়, বুঝছো নি? হাজির বাজার। তা বেতালা অবস্থা আছিল। ও বল। তুই কটার সময় আইছলে হাজির বাজার থাকি? না জানি। একবারে লাস্টে কিতা অবস্থা আছিল? একবারে লাস্টে। এইসব মানুষ কমি গেছইন মনে হয়। যারা লাস্টে লইছে, এরা কিছু লাভ করছে কিবা? আর মেঘর সময় কোনো আসলে? যাই হোক, 1,29,000 টেকার গরু ইটা। ইটা আমরা 1,29,000 টেকা কিনছি। যদি ইটা কিনতাম আর রাইত ভাঞ্জা বাদে, তাইলে 1.5 লাখে কিনা লাগলো না, কম অইলো। আচ্ছা, ইখান কিতার নাম? খলজানি ওখানর নাম। আর খলজা ভালা আছে তো, না নি? বেমার বেমার নাই, না নি? আর ওটা কিতা ফুলানি? হয় ফুলা। আর ইটা কিতা ওটা? ইটা চিকনাই। ও তো চিকনাই নি বা? ও। ওসিন কিতা, কিতা? গুদ, গুদ। গুদ কয় নি তারে? গুদ চাইরটা। গুদ। গুদ, কইলজা আর ফুলা। ইটা দাঁত নাই যারা, এরা খাইতা পারইন বালা। ঠিক আছে না নি? দাঁত অইলে তো খাওয়া অইতো নায়। আচ্ছা, সে দাঁত আছে নি তোমার? না, বেটা। দাঁত না থাকলে তোমার দেওয়া লাগবো, তা পুরা। হ্যাঁ। সুবহান ভাই, দাঁত আছে নি তো? ও, সাইয়া করো। ও, সুবহান, দাঁত আছে নি? না, না, দাঁত নাই। ইয়া মালিক, ফুলা আর গুর্দা খাইবার লাগি দেখো, হকলর দাঁত তুলি দিলাম মানুষ। নাই, নাই, দাঁত নাই। ও তো চিকনাই বার অইলো নি, ই সব চিকনাই নি? হ্যাঁ? তো মাংস বেটা। Oxygen, oxygen. কুরবানির গরু কাটা এই আর রকম মজা। মাতি মাতি গফ করি করি কাটিলে একটু ভালা লাগে। বহুত চিকনাই অইছে গরুত। কিতা রে, মুখ দিনি রে? এ বাপ লইতে লইতে ও আইলো নি? আস্তা সকাল থাকি বাপ লই রে তুই, হ্যাঁ? তুই বেটা বাবরে। এবার আইতাম নি ক্যামেরা লইয়া? আইতাম নি ওবায়দি ক্যামেরা লইয়া? হ্যাঁ। ইবায়দি বড় আর হাত লইরা দুমছে। ঈদ মুবারক বদরুল ইসলাম, রাসেল আহমদ, নুরনিপা, ঈদ মুবারক। ফারদিন আহমেদ, সবরে ঈদ মুবারক। যা, ও ওখানে উঠে রে, ওই যে ওই উঠে। এই কুত্তাটা বললো কিলা রক্ত রক্ত। গা মারিচ্ছে না। আবার, আবার। খাইতো না নি, খায় না দেখি। আয়। তার রুচি কমি গেছে মনে হয়, ডাক্তার দেখাইন লাগবো। আয়, খাইয়া। বাবা। পানির সময় আল্লাহ করি। পানির সময় কতদিন না খাইয়া আসিলে কষ্ট অইবো। এ মির্জা, তার খাইবার কিছু আনিয়া দে। আমি আন্দাজ দিলেও খায় না। খে? না, এ মুখ ধুইয়া খাইবো। ও ঘুম ভাঙলো নি বা তোমার? হ্যাঁ? কখন ঘুম ভাঙছে নি তোমার? পুরো না, বউ। বউ। ও ভাই, বউ, বউ। বউ, ঠিক আছে, বাইরে যাবো। যাই হোক, যারা আছইন দেশ বিদেশর, সব ঈদ মুবারক। আপনারারে দেখাইলাম কুরবানির গরুর মাংস। আপনারা তো অনেকদিন থাকি মিস কররা, ইলা গরুর মাংস বানাইত অংশগ্রহণ করতা পারছইন না। দেশো আছলা, বানাইছইন, অনেক মিলিয়া ফুর্তি ফার্তি করছইন। তো আমরা আজকে কোরবানির গরুর মাংস কাটাকাটি দৃশ্যটা আসলে অনেক দূরে লইয়া যায়। এটা আগে খুব বেশি বেশি হইতো, দেখা যাইতো। প্রবাহ সুযোগ। হ্যাঁ। কত সুন্দর লাগে দৃশ্যটা। যারা আছইন সবে শেয়ার করলে খুশি হইমু। নুসরাত নুরনিপা, ঈদ মুবারক, ধন্যবাদ। সুযোগ, সুযোগ। আত কাটিল কিনি? ওটা নিকলে বানানি। হ্যাঁ? আস্তা গরু চুদাইলতাম, একদিন আত কাটলো না, এরকম। আত ধুইয়া গিয়া, ধুইয়া গিয়া, মাংস তো রক্ত লাগাইছে। যাই হোক, বন্যার পানিয়ে অনেক ক্ষয়ক্ষতি, সোফা টোফা সব নষ্ট অই গেছে। বাড়িত বহুত পানি উঠি গেছিল, কোনো সময় উঠছে না, কিন্তু এবার পানি উঠছে উঠার মতন। বহুত ক্ষয়ক্ষতি অইছে, ও দেখউক্কা। ইতা ভিজিয়া নষ্ট অই গেছে। ইতা হুকারও নাই, ইতা অলা অবস্থা। সোফা অনেক ভিতরর অবস্থা একবারে বেহাল অবস্থা। ও দেখো, ভালা পানি আছিল কতখান। তো যাই হোক, প্রিয় দর্শক, আমরা আপনারারে চেষ্টা করলাম দেখানির লাগি কুরবানির গরুর ঈদর মাংসর অবস্থা এবং পরিস্থিতি। অনেকে এত মিস কররা, ও তো সোফা উফা ইতা নষ্ট অই গেছে, ইতা অলরেডি ফালাইছি। বহুত ক্ষয়ক্ষতি অই গেছে। যাই হোক, কোরবানি ঈদর মাংস আপনারা অনেকেউ কাটছইন, অনেকেউ ওইটার লগে জড়িত আছইন, কিন্তু অনেক প্রবাসো থাকার কারণে হয়তো একটা আপনারা মিস করার লাগি আমরা আপনারারে এটা দেখাইলাম। আপনারা যে যেখানো আছইন ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, আর সবরে ঈদ মোবারক। আমরা আজকে আরো ঈদর বিভিন্ন বিষয় আছে ভিডিও দিমু, ইনশাআল্লাহ আপনারা দেখবা। আপনারা সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করলাম এবং সিলেটের magazine YouTube channel বাস্তব ভিডিওগুলো উপভোগ করার লাগি আমন্ত্রণ জানাইলাম। চ্যানেলটা সাবস্ক্রাইব করে বেল আইকনও টিপ দিয়া রাখবা, সময় উপযোগী ভিডিওগুলো পাইবা। গতকালকে রাইত প্রায় 2:30টা 3টা পর্যন্ত আমরা আছলাম সিলেট কাজির বাজার। আমরা লাইভও দেখাইছি গরুর অবস্থা পরিস্থিতি শেষ রজনীতে। গরুর দাম খুব বেশি আছিল, এটা আমরা আপনারারে দেখাইছি ইনশাআল্লাহ। আজকে এই ভিডিওটা নিঃসন্দেহে আপনারা ভালা লাগবো, আপনারা সব মিলিয়া দেখা। আর অতা ভিডিও পাইবার লাগি চ্যানেলটা সাবস্ক্রাইব করি রাখবা। গ্রামর বাড়িত কিতা খবর? আয়, আয়। কুত্তা, ডগ, এদিকে আসো। এটা হলো কি আমার নিজের পালিত মিসবাহ ইউকে। সাগর ভাই, ঈদ মোবারক। হ্যাঁ, মিসবাহ ভাই, ঈদ মোবারক। স্বপন, স্বপন, thank you. এই দৃশ্যটা কিলা লাগে আপনারা একটু কমেন্ট করবা, শেয়ার করবা যদি ভালা লাগে। দেশর গ্রামর একটা দৃশ্য, গ্রামর বাড়ি থাকি আমরা দেখাইলাম আপনারারে কোরবানির গরুর কাটার দৃশ্য, সব মিলিয়া মিশিয়া কাটা। ঠিক আছে, মিসবাহ ভাই, রাখি দেই, সাফওয়ান, রাখি দেই, রাজন, রাজা, রাখি দেই, মাসুম। ধন্যবাদ, আমরা আপনারারে হকলরে ধন্যবাদ জানাইলাম সিলেটের ম্যাগাজিন টিভি থাকি। আপনারা যারা আছেন, আমরার লগে থাকবা আর সময় উপযোগী ভিডিওগুলো উপভোগ করবা। রিদা বিনতে আমির, অসংখ্য ধন্যবাদ, ঈদ মুবারক। আপনারা সবরে ঈদ মুবারক জানাইলাম। আর গত পানি আওয়ার পর থাকিও কিন্তু এখনো কন্টিনিউ আছি। পানির যে অবস্থা দেখাইছি, গলা ধরলিছে আমার। আটতে আটতে আর করতে করতে, মারতে মারতে। লন্ডনর এই দৃশ্য নাই করেও কিন্তু এটা দেখাইরাম। আপনারা হয়তো মিস কররা বাংলাদেশর এই দৃশ্যটারে, যারা দেশো আছলা এগুলা দেখিয়া গেছইন, এর লাগি। আমরা তো বাস্তব ভিডিও দেই, বাস্তবতার লগে মিশাইয়া রাখতাম চাই আপনারারে। আর সবসময় সব জাতীয় ভিডিও আমরা দেই। আপনারা যদি ভালা লাগে, শেয়ার করি আমরারে উৎসাহিত করইন, চ্যানেলটা সাবস্ক্রাইব করইন যেন। আজকে আরও কিছু দৃশ্য দিমু ইনশাল্লাহ, আপনারা দেখলে বুঝতা পারবা সিলেটর মাংসর অবস্থা, মাংস বিক্রি, উৎপাত বিক্রি, বহুত বিষয় আছে আজকে, দেখবা ইনশাল্লাহ। আমরা যেটা প্রতি বছর দেখাই। আপনারা দেখছেন গতকাইল রাইত শেষ পর্যন্ত কিন্তু আমরাও একমাত্র লাইভো আছলাম সিলেট হাজির বাজার, মেঘর মাঝে, পানির মাঝে, ফেকর মাঝে, আর কেউ আছলা না। চিকনাই তো বহুত চিকনাই অইযিবো না নি, সুমন ভাই? হ্যাঁ? ইয়া, এটা গোপনও দেখিবা। ফালাই দেও তুই। কিতা নষ্ট করলি? কি জাত চিকনাই বারো দেখায় না। হ্যাঁ? ইয়া, এই গেছে, চিকনাই নো খানা খানা অই গেছে। রাতে দুম সুইটাইরা খাটি খাটি। কেমেদি যার কেন কইতা পারেন না। ও তো গোবর ফালা, ইটা ফালাইছো, ও তো গিয়া জোগো পড়ছে গিয়া, ও তো। খুব চমৎকার গ্রামের একটা দৃশ্য। এটাও একটা মিলন মেলায় পরিণত। ঈদের গরু কাটা, মিলিয়া মিশিয়া আনন্দ ফুর্তি করিয়া। কয় রে মুয়াজ্জিন বেটা, ভাই আও তুই। দেখিয়াও যাও, সাথ দিও না। না বেটা, দোয়াটা করাইলাম। হাসানি। সব তো না জানি। এগুলো সে আমার না। ধীরে ও মাতলে মাতু না জানি। এখানে মাতু না জানি। দূরে যাও, হ্যালো। চাক্কু বুত অই গেছে নি? চিকনাই না কিতা? আজানি। আপনারা দেখরা, আমরা আপনারা দেখাইলাম সিলেটর অনেক কিছু, যেটা আপনারা দেখলে ভালা লাগবো। ঐতিহ্যবাহী দৃশ্য অইলো একটা। ওই যে কত সুন্দর করি মাংস টাংস বানানি, ইটা দৃশ্য এখন পাইতে হবে। আচ্ছা, ও মোবাইলটা লইয়া গিয়া। মোবাইল। আচ্ছা। হয়। হ্যাঁ। ও, ফোন দিল তো। বেশি না, সিলাই লাগে মনে হয় মাথাটা তো। আর মিসবা ভাই, ধার সারিতে ধার নাই। ফিরোজ ভাই, অসংখ্য ধন্যবাদ। আমরা এগুলা দেখাইরাম, যারা প্রবাসে আছইন, তারা মিস কররা। আমরা সিলেটের ম্যাগাজিন ইউটিউবে সবটাউ দেখাই মোটামুটি আগর ঐতিহ্য, নতুন ঐতিহ্য। এই যে দৃশ্যটা, এটা প্রবাসর অনেক ভাই বোন অকল আছইন, তারা দেখে আনন্দিত অইরা। আর ভালা লাগের করিও কিন্তু অনেক আছইন লাইভও দেখরা। কারণ যত আমরা দেশো করি না কেনে, আমরা প্রবাসী অকলর অবদান, আর প্রবাসী অকলে এগুলা দেখলে তারা আরো খুশি হয়। মহিবুর খান। তো যাই হোক, যারা দেখছইন অসংখ্য ধন্যবাদ, আর সবরে আবারও ঈদ মুবারক। আমরা রাখি দিমু। পরবর্তী লাইভগুলা দেখার লাগি আমন্ত্রণ জানাই। আপনারা যারা আছইন, পরবর্তী লাইভগুলা দেখবা আজকের, আশা করি ভালা লাগবো। ঠিক আছে, ইলা অনেক ভাই বন্ধু অকলর ইলা অনেক সিস্টেম জানা আছে, এটা সিস্টেম জানার বিষয়। সিস্টেম জানলে বহুততা করা যায়। কৌশল অবলম্বন করতে অইবো। আসলে গরুর লগে তো শক্তি দিয়া পারতায় না, কিন্তু কৌশল জানা থাকলে সহজে করা যায়। আর ইদা বিনতে আমির, অসংখ্য ধন্যবাদ। ঈদ মোবারক, ঈদ মোবারক। রাখাল কই? রাখাল? যাই হোক, আপনারা সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আমরা শেষ করি দিলাম। আর ইবারও দেখা অইবো, কথা অইবো। আল্লাহ হাফেজ। সবরে ঈদ মুবারক। মিসবা, যদি তারা কাঁচা মিলনের পাশে ভিন্ন কিছু কাটতো, তাহলে কেটে যাবে। আইও, আইও, রেডি হয়ে যা। পানি নিয়ে আইতে আমি। এই যে পানি আছে। পানি। আয়, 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 আয়। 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 4 বছর, 4 বছর হইছে বয়স। 7 লাখ টাকা। আর দাম হইছে। এর ওলা, ওলা, OLA, ইয়ো। ও, ফল আসে ডইনে। তবে কি আছে? 7 লাখ টাকা দাম হইছে, বেশি না। মাগুরা থেকে। ও, 7 লাখ টাকা দাম হইছে। কত বড়? 30 মন হইব, 30 মন। ওলা ফিট আর ওলা লাগানো হইছে। 7 লাখ টাকা দাম হইছে, আমরা বুঝে গেছি। যাই হোক, সবর সিলেটর হাতরা দিয়া গরুর মাংস খাওয়ার দাওয়াত আর চাউলর গুঁড়ির পিঠা। সবাই বা ঈদ মুবারক। সবাই। এই, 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 আইতাম নি, এই। এই। আতাইছা আরো বিচার মানে যাও গিয়া। না, সুমন ভাইরে পাঠাইতাম। আরে। আয়, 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 আয়। আয়, আয়। মাংস দেওয়া লাগতো না, এটা ফেফড়া ফেফড়া খাইতে খাইতে এগুন হেরান হয়ে গেছে, আর খাইরা না এগুনতে। সবাই ধন্যবাদ। হ্যাঁ? ইতারা খালি, খালি দাঁড়াই লাগেনি। ফের বুতো হয় না, তোমার খালি বুতো হয়ে যায়। দাঁড়াও, দাঁড়াও। দেখে ফেটো লাগাই দিবা চাক্কুর আগা। ফেটো লাগলেও ভুক লাগি যাব। মনসুর তামিম, আসসালামু আলাইকুম, ঈদ মোবারক। হ্যাঁ ভাই, ঈদ মোবারক। ভালা নি? হ্যাঁ, সবাই ভালা আছইন ইনশাআল্লাহ। আমরা গ্রামর চিত্র গরু কাটা আপনারা দেখাইলাম, আশা করি আপনারা ভালা লাগবো। ঈদর জমাত বাদ থাকিও চলের গরু কাটা। সবাই যদি তারা কাঁচা মাংস পাশে ভিন্ন কিছু কাটতো, তারা কাটতো, খাইতো। ওই ঠিক আছে, অন্য কিছু খাবার যদি হইতো, কাঁচা তো মাংস খাওয়া যায় না। কিতা? হ্যাঁ? আর কাঁচা মাংস তারা তো খাইতে পারেন না, এটা যত। সুমন ভাই, কাঁচা মাংস খাইতে পারবে না? খাইতে পারবে? কাঁচা মাংস। অনো কয় তারা কাঁচা মাংস খাইলে 500 পুরস্কার। হ্যাঁ? হাসানি। খাওয়াই তো নানি। রিয়াজ, আসসালামু আলাইকুম। Thank you Riaz ভাই। মিসবা ভাই, ওকে, thank you. খাইতে খাইতে ভুল অই গেছে, আর কিতা খাইতো? ওই, তা পেট তো খালি লাগে। হ্যাঁ? ডেইত পড়ি গেছে। কিতাত পড়ছে? ডেইত পড়ি গেছে, লেখান না। তার পেটর লাগে ভুক রইছে ও। কুরবানির ঈদো আসলে কাপড় লওয়া পড়ে কম। বাচ্চা কাচ্চা বেশি দেওয়া লাগে, আর নিজে না লইলেও চলে। তবে মিলি যায় আর কি, গিফট বা উপহার হিসেবে মিলি যায়, অনেক সময় লওয়া লাগে না। যাই হোক, আপনারা যারা আছইন, আপনাদের সকলর গেছে কৃতজ্ঞ সিলেটর ম্যাগাজিন টিভি থাকি। আপনারা ভিডিওটি শেয়ার করবা, আপনার প্রবাসর ভাই বোন সবে দেখার সুযোগ করি দিবা। তারা সবসময় চিন্তা করেন বাংলাদেশর এই সুন্দর সুন্দর সময়, সুন্দর মুহূর্ত, সুন্দর দৃশ্যগুলো দেখার লাগি। তো আমরাও চিন্তা ভাবনা থাকি আপনারারে শেয়ার করলাম। ওমান থাকি দেখরা রিয়াজ ভাই, কিলা লাগে, ভালা লাগে নি? সব টাকা মিসবা ভাই, সব টাকা গরু কিনতে যায়। হ্যাঁ। আব্দুল আহাদ, ঈদ মোবারক। আপনার বাড়ি নি? হ্যাঁ, গ্রামের বাড়ি। গরু কাটাও। আয়, আয়, আয়। অন্য এলোমেলো দেরি কর। এরপরে গরুর খেরাঘর ও সাইডে। এটা নিজের পালা কুকুর। যাই হোক, হৃদয় বিনতে আমির, nice, thank you. সবাইকে ঈদ মুবারক। আমরা বিদায় নিচ্ছি। পরবর্তী লাইভ দেখার আমন্ত্রণ জানাচ্ছি। আপনারা ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। ভাই, আপনার বাড়ি ঈদর জামাত কয়টায় হইছে? 8টার সময় হইছে এবং 8টার সময় সিলেটের সবথেকে বড় ঈদর জামাত, যেটা শাহী ঈদগাহ, এটাও 8টার সময় হইছে। আজ সবাই মাংসের গন্ধে যাবে। হ্যাঁ, মাংসের গন্ধে আর অনেকে আতকরা আনছইন, আতকরা দি রান্ধিয়া খাইবা, খুব মজা লাগবো। সিলেটি আতকরা গরুর মাংস, এটা খুব মজার। নেক্সট লাইভ এর অপেক্ষায়, অবশ্যই নেক্সট লাইভের অপেক্ষায় আছি আমরা, ইনশাআল্লাহ পাবেন। রাখি দেই, আপনারা তাহলে ধন্যবাদ। আজ সবার গায়ে মাংস গন্ধ থাকবে, মিশ্র ভাই, ঠিক আছে? দেখউক্কা কত সুন্দর মিলমিশ করি আমরা, ভালোবাসা আবদ্ধ হইয়া একে অন্যকে সহযোগিতা করি আমরা আজকে এটা কাটলাম। গরুটা 1,29,000 গেছে সপ্তাহে, লোয়া সিট আনায়। প্রায় 4.5 মণ ওজন অইবো। এটা গতকালকে রাত্রে কিনলে প্রায় 1.5 লাখ টাকা অইলো। কাইল রাত্রে যে দাম বাড়ছে গরুর, তামিম, thanks ভাই, সময় মতো পাওয়ার লাগি so much. Thank you Mansur ভাই। ইনশাআল্লাহ এই লাইভটা আমরাও দিরাম, আপনারা জানইন যে আমরা বাস্তব ভিডিওগুলো দেখাই আর বাস্তবতার লগে মিশাইয়া রাখার লাগি আপনারারে আমরা দাওয়াত জানাই, আপনারা আউক্কা, বাস্তব ভিডিওগুলো উপভোগ করউক্কা। যারা নতুন আইরা, আমরা অনুরোধ করবো আমরার চ্যানেলটা সাবস্ক্রাইব করি আমরার লগে থাকবা ইনশাআল্লাহ। গতকালকে খরচা গরু তুকাইছিলাম, পাইছি না, দেখাইতাম পারছি না, তিন লালা গরু পাইছি না। এটা কি আপনার বাড়ি হচ্ছে? হ্যাঁ, এটা আমার বাড়ি। অনেক ক্ষয়ক্ষতি হয়েছে বাড়ির, মালামাল বহুত নষ্ট হয়েছে। বাড়ি এটা বহুত পুরানা, দাদার আমলর বানাইল, বহুত আগর, প্রায় 70 বছর আগর বাড়ি এটা। আপনারা দেখা। ওগুলো অইলো গি আমরার আমলর, এগুলা দেড়ি ঘর, এগুলা ফালাইল, মানুষ টানুষ নাই, থাকইন না ওগুলা। ওটা অইলো গি গরুর খেরা ঘর, গোয়াল ঘর, সাইডর যেটা দেখা, ওটা। আর আমার ঘরো বহুত, বহুত পানি আছে। ইয়া, ও সিকনাই এক বালতি দিছে। ই কি দাঁড়াও আছে? ইয়া মারে, সিকনাই অই গেছে 30-40 কেজি। ও বই, কি অত সিকনাই অইলো গিলা? দেখা যায় কত সিকনাই অইছে। আর তো আরো সিকনাই অইছে নি? সিকনাই অইলে কিতা মাংস কমি যায় না কিতা? যাই হোক, আমরা শেষ করি নিরাম, আপনারা হকলর সুস্বাস্থ্য দীর্ঘ কামনা করাম। পানিয়ে যে নষ্ট অইছে, ও দেখউক্কা, সোফা টোফা ইতা মিলিয়া আর কি। কাঠর সোফাও নষ্ট অইছে, এরপরে ইতা সোফাও দেখউক্কা ভিজি, এখনো পানি বারর। দেখরা নি? ও দেখউক্কা, এখনো পানি বারর। এই সোফা টোফার অবস্থা একবারে খারাপ, বহুত জিনিসপত্র নষ্ট অই গেছে পানিয়ে। ও দেখউক্কা, ইতা শেষ। আমার গাড়িটাও ভিজিয়া ডুবিয়া শেষ, প্রাইভেট গাড়ি যেটা কার। ভিতরের অবস্থা, ও যে দেখরা নি, ইতাত জীবনে পানি উঠছে না, একবারও পানি উঠছে না কোনো সময়, কিন্তু অত পানি আছিল প্রায়। ও যে চেয়ারর, ও অতখান পানি আছিল, অতখান। ঘরর ভিতরে দেখউক্কা, সব চেয়ারর ওটা পানি, সব নষ্ট অইছে। দেখরা নি? মাল সামানা সব নষ্ট অইছে। ইতা ভিতরে যে পালং টালং আছে, সব নষ্ট অই গেছে মোটামুটি। আমরা আপনারারে একটা দৃশ্য দেখাইলাম। সোফা তো এক সেট তো একবারেউ গেছে, এগুলা অলরেডি ফালাইছে আগেউ, বুঝছইন নি? মানে এবার করে পানি আইছে পানির মতন, আর কিতা কইতাম। ও দেখউক্কা, সোফা এক সেট আগেউ ফালাইছে, এই এক সেট আগেউ নষ্ট অই গেছে। দেখরা নি? আর গাড়ির, প্রাইভেট গাড়ির গ্যারেজ আছিল, ওখানো পরে নিয়া রাখছিলাম উচা এক জাগাত। উচা জাগাত রাখার পরে ও গাড়ির ইঞ্জিন পর্যন্ত বুড়ি গেছে, খালি টুলিখান দেখা গেছে। আর কত মাটি আছিল এবার পানিত দেখউক্কা, মাটি আর মাটি, দেখরা নি? মানে বেহাল অবস্থা, ওলা অবস্থার মাঝে আছলাম আমরা। যাই হোক, বাড়িত মানুষ না থাকার কারণে মালগুলা নষ্ট অইছে, কিছুটা তুলিয়া থুইছিলাম, কিন্তু তাও ডুবি গেছে। আছে সিলেট সদরর ভিতরে আছে, কইমুনে। ডাইরেক্টলি লাইভো ইলা কওয়া একটু অসুবিধা, বুঝছইন? ও দেখউক্কা, আরো সোফার যে জিনিসপত্র আলাদা ঘরো ফালাইয়া রাখিছি, তাতে এক্সট্রা জিনিসপত্র আছিল, ওটাও নষ্ট অই গেছে। ও যে গাড়ির ব্যাটারি, কারর ব্যাটারি, টায়ার টুয়ার ইতা এবো ফালাইল না, গাড়ি আর আত উঠতাম পারছে না, ও আমার লাগি। যাই হোক, দোয়া করবা ইনশাল্লাহ, আল্লাহ তাআলায় সবরে রক্ষা করুকা। মিসবা ভাই, ওকে, আপনারে ধন্যবাদ। ও পানির কারণে গ্লাসর, গেটর যে গ্লাস আছে, গ্লাসও ছুটি গেছে, ও দেখো। ওই যে গ্লাসটা, বহুত ক্ষয়ক্ষতি হয়ে গেছে আর কি। ফ্রিজ আছে, ফ্রিজ দুইটা, দুইটাও অলরেডি পানির তলে গেছে গি, ফ্যানও অনেকটা পানির তলে গেছে গি। তো এটা সামান্য একটা জিনিস দেখাইলাম আর কি, খালি ক্ষয়ক্ষতির একটা অংশ দেখাইলাম। তো ইলা তো আরো বহুত মানুষর আরো বেশি পত্র মাল ক্ষয়ক্ষতি হয়েছে, যে ভাই আরো বেশি পানি হয়েছে। ফ্রিজ দুইটার মাঝে একটাও আবার ছাড়ছি না, তবে আজকে একটা ছাড়মু, কারণ ডিপ ফ্রিজ তো ছাড়া লাগবো। মাংসর বিষয় আসে অনেক, আশা করি যদি ভালা থাকে তো ঠিক আছে ইনশাল্লাহ। আর ই ঘর ইটা আমরার দাদার আমলর বানাইল, বহুত পুরানা ঘর, অনেক লম্বা। আর হবায় অইল গি, ওই যে ও ঘরটা দেখরা, এটা অইল গি গোয়াল ঘর, খের রাখা বা গরু, এক্সট্রা গরু রাখা। এখন তো আর গরু নাই, তো দাদা থাকতে এগুলা করতা। আর ওগুলো দেড়ি ঘর, এটা এখন কেউ থাকে না, এটা দেড়ি ঘরও এমনি জিনিসপত্র ফালাইল, জানেন? বাড়ি অনেক বড়, পরিবেশ অইল গি সুন্দর, গ্রামর তো পরিবেশ বুঝরাও, সবটাই মিলাইয়া এখনো সবটাই এলোমেলো। তো ধন্যবাদ, আমরা সকলরে ঈদ মোবারক জানাইয়া বিদায় নিলাম গি। এবার দেখা হইব, কথা হইব। আল্লাহ হাফেজ। ইনশাআল্লাহ, হাতখরাতি গরুর মাংসর দাওয়াত রইল, আপনারা আইবা। বিড়াল আমরা। মুরগ, কুকুর। ধন্যবাদ। আল্লাহ হাফেজ। ঈদ মোবারক।